ชีวิตของคนเฮาแต่ละคนนี่โยม ถ้าบ่มีพื้นฐานชีวิตที่ดี ก็ต้องต่อสู้ชีวิตเป็นธรรมดา หนักเอาเบาสู้ เพื่อหยัง เพื่ออยากให้คนที่อยู่เบื้องหลังเฮา อยู่ดีมีกิน อยู่สำบาย เฮาอย่าสิไปมัวโทษชะตาชีวิตเจ้าของ เฮามีมือมีตีน เฮาก็เอาสิ่งนี้ไปหาเงิน อาตมาคิดพ้อพ่อใหญ่อันหนึ่ง ลาวปั่นสามล้ออยู่ในตลาด สามล้อถีบนั่นแหม มื้อนั้นอาตมาไปทำธุระอยู่ในเมือง นั่งเบิ่งลาวตั้งแต่ 4 โมงจนว่าฮอดเที่ยง บ่มีลูกค้าจักราย ด้วยความสงสารเหลือโตน อาตมาก็เลยย่างไปหาลาว สิใช้บริการลาว ให้ลาวปั่นไปส่งวัดนั่นวัดนี่ก็ว่าไป ลาวละเหลียวเบิ่งอาตมาตั้งแต่ตีนฮอดหัว ลาวก็ส่ายหน้า โอ้ย บ่ไหวดอกอาจารย์ คันผมได้ขึ้นโนนต่อหน้านี่ผมก็ตายซะละพะนา อาตมาก็เลยมานั่งมองลาวใหม่บัดทีนี้ สาเหตุที่ลาวบ่มีลูกค้าก็ย้อนว่าเลือกลูกค้านี่ล่ะ เลือกปฏิบัติต่อลูกค้า อาตมาก็เลยถามลาวว่าเป็นหยัง ลาวก็ตอบว่า คันผมพาอาจารย์ไป บ่าย 3 ก็บ่ฮอด